พากันซื้อหยัง ซื้อมุงบ่ มุงมันละเท่าไหร่มุง 150 150 โอ้ กี่นิ้ว กี่ฟุต 9 ฟุต โอ้ เอาใหญ่เลยนะ ของถูก เอามุง ช่วงนี้ช่วงยุงเยอะเนาะ กางมุ้งนอน เขมรยังชอบของไทยเลย แล้วฝรั่งก็จะไม่ชอบเลย ตอนนี้หาผัวไทยกันก็เพราะว่าเขาไม่ให้ขายไง มีผัวไทยขายได้ ก็บอกแล้วไง ก็บอกแล้วไงว่าของไทยมันดี เดี๋ยวขายของก่อนเนี่ย ขายแบบโอ้ ร้านจักสาน หนึ่งได้บ่กับถาม ร้านจักสาน ระวุ่นระเวียไปเบิดดอกค่ะ สินค้าราคาถูก ร้านจักสาน ม่วนคู่พี่น้องเอ้ย นี่ล่ะ เอาเลยพี่น้องเอ้ย จัดไป จัดไปเด้อ จัดไป จัดไปเด้อค่ะ จัดไปเลย